집선비 공포게임 천국. 가봅시다. 실험이 시작되었습니다. 찾기 시작할 거다. 일일이 이래야 하나? 쓸만한 물건인걸? 자, 뭐가 들었나? 이 새끼들 라이터 먹고 버리네. 난 아직 여기서 떠나고 싶지 않은걸. 짜롭다! 왜 이렇게 많냐? 일일이 이래야 하나? 난 아직 여기서 떠나고 싶지 않은걸. 뭘 만드는 것일까? 1분 후 항공 보급이 도착합니다. 열려라. 우리 부질없는 짓은 하지 말자. 응? 얼른 써보고 싶은데? 에? 이제 모두 긴장하는 게 좋을 것 같은데. 호텔 생명의 나무. 새 금지 구역이 지정되었습니다. 상자를 여는 건 늘 즐거운 일이지. 안 그래? 우리 부질없는 짓은 하지 말자. 응? 열려라. 야생 동물은 전체 말을 듣지 않는단 말이지. 열려라. 쓰다 보면 힘이 있겠지. 찾았다. 포스코? 왜 이렇게 빨라? 열었다. 곰이 나왔어. 쓰다 보면 손에 있겠지. 열려라. 깨끗한 이렇게 1분 되면은 후 항공 보급이 도착합니다. 그렇다고 좋아하는 것도 아니지만. 전설화를 써야 열려라. 찾았다. 열려라.
쓸만한 물건인걸. 생존자가 사망했습니다. 나 학교. 좋아, 열심히 찢으러 가볼까? 뭔가를 배워도 못 써봐도 돼. 생존자가 사망했습니다. 새 금지 구역이 지정되었습니다. 나 한국 드문 공장 물건이네. 좀 더 가야 될 거야. 자, 뭐가 들었나? 열려라. 생존자가 사망했습니다. 생존자가 사망했습니다. 운석까지. 이거 봐. 생존자가 사망했습니다. 괜찮지 않나? 생존자가 사망했습니다. 이제 한국에서 뭐 모두 먹어야 돼? 거의 다 긴장하는 게 토마스 좋을 것 같은데. 처음에 배터리. 4명 있었어. 쓸모없는 게 배터리랑 절대 안 해봐. 전부 물병, 엎어버릴 테니까. 유리병. 뭐 공장 가면 되니까. 뭐가 뒤지면서 들었나? 공장 쪽으로 가지. 찾았다. 열려라. 난 이분이 아니야. 누군가가 연쇄 처치 중입니다. 누군가가 연쇄 처치 중입니다. 이제 생존자가 10명 남았습니다. 이쪽은 붙어야 될 것 같은데. 하긴 1분 후 끝내면은 항공 보급이 도착합니다. 뭔가를 배운다는 거 여기도 다 털렸네. 지루하면서도 신기한 일이지. 킬파밍 하는 게 맞긴 하겠다. 이제 뭐 뒤져봤자 안 나오니까. 너 없겠지 리본? 열려라. 이 무리판이 나왔다고? 찾았다 리본. 이건 좀 드문 물건이네. 별 배터리 하나. 숲이네. 장작이라도 팔까? 농담이야. 아빠 좋아. 새 금지 구역이 지정되었습니다. 마음껏 날 뛰어볼까? 열려라. 나 풀템이다. 풀템이야? 나 3코어밖에 안 나왔어. 합류할까 그냥? 열려라. 진짜 거기서 나무 하나만 주워들어. 나무까지? 이래야 하나? 숲을 헤매는 건 인간뿐이래. 우습지 않아? 열려라. 한 명 죽이고. 쌍놈 새끼가 왜 때려 그러니까. 나 그냥 짤게. 나무가 그냥 나무까지 아니면 생명의 나무 얘기한 거야. 아니 대나무. 나무? 새 나오고. 응. 이거 나오면은 전설 하나 만들 수 있어. 말을 듣지 않는단 말이지. 이제 양만 만들면 되겠다. 이거 뭐 제법 괜찮지 않나? 고기 들고 다녀야지. 솔로 하면은 항공 생명의 나무 보급이 인기 많은데 도착합니다. 여기는 인기가 없네. 열려라. 숲이네. 헬리콥터. 장작이라도 팔까? 대나무 왜 없냐? 농담이야. 여기 숲에 나오는데 대나무? 없어? 나 알고는 있는데 숲에 나오는 거 아는데 여태까지 없으면 못 딴 데 발견했어. 갈게 나. 찾았다 하나. 뭐가 오케이. 들었나? 하나면 돼. 나 갈게 그쪽으로. 이제 양만 만들면 되겠다. 땡큐.
좋아. 이전설? 이겼어 이거. 가자 킬트럭 하러. 저 새끼 죽이자. 설치 완료. 오케이. 뭐 날려? 새 금지 구역이 지정되었습니다. 어느 쪽일까? 누군가가 오케이. 연쇄 나이스. 처치 중입니다. 누군가가 연쇄 처치 중입니다. 부디 쓸만한 걸 남겨뒀길 바라. 이거 왜 필요하다는 거야? 이런 황약이 나오네? 재미없는 걸. 풀템이다. 다 버려야겠다. 숲을 헤매는 건 나다 버려야겠다, 인간뿐이야. 먹고 싶은 거 여기 우습지 뒤져서 않아. 먹어. 그럼 나도 무기병의 물량을 화살통? 개꿀. 그냥 다 죽여야지 이걸로. 부디 쓸만한 걸 남겨뒀길 바라. 매그넘 부하 좀 아깝네. 이런 가자 가차하러. 가졌잖아. 이제 트럭 됐어 나. 재미없는 걸. 열려라. 와, 좀 심하게 세다. 이거 버려야겠다. 숲이네. 장작이라도 업데이트로 1분 버프 후 먹잖아. 항공 보급이 도착합니다. 농담이야. 평타들이 이렇다고. 정신 나갔네. 물고기는 찢으면 무슨 이제 트럭 해야 돼. 소리가 애들 보이면 찾아서 다 죽이자. 한가롭게 내가 무조건 이거- 들어갈게. 할 때가 아닐걸. 빼면서 들어가. 만약에 나한테 들어오는 것만 못 들어오게 하면 돼. 막 들어갈 필요는 없어. 미간을 조심하는 게 좋을 거야. 전설 상자 하나 먹고 얘 기다려서 먹자. CCTV 켜고. 또 와드 있으면 좀 주거나 감시 카메라. 꽤 늘어주지. 오늘 야 여기 밑에 있었구나. 잡자. 위에도 있다. 밑에부터. 거야. 이쪽이야. 아 데미지 봐 씨발. 와드 막을게. 오케이. 이쪽이야. 야, 이 트럭이야, 트럭. 이 스틸테인 나도 먹을 건 뭐. 누군가가 루미아 섬을 지배하고 음식 먹어야지. 음식 먹으면 돼. 먹고 싶은 거 다 먹어. 부케팔로스 이거 낄까? 이런 이미 망가졌잖아. 재미없는 걸. 네 됐다. 너 믿고 그냥 피읍 루트로 안 간다? 멋진 밑에 가족이 여기 하나 더 있어, 잔뜩 일로 와봐. 살았으려나? 밑에 있어. 거기 부시 조심. 부시를 가야지 부시. 쭉 봐봐. 갈게 들러갈게. 야 얘네 다른 팀이다. 그냥 잡아. 그냥 잡으면 돼 이거. 참이야. 그냥 잡아. 이거 슬로우 걸렸어. 생존자가 사망했습니다. 이제 생존자가 5명 남았습니다. 누군가가 루미아 섬을 지배하고 있습니다. 포스코어 있다. 우리 나 집에 월계관으로 바꿀게. 1분 후 항공 보급이 도착합니다. 겨덟길 바라. 망원 카메라도 있다. 마운 와드 세 카메라. 개. 집들이지만 와드 좀 많이 사람이 먹어놔. 없으니 와드 나한테 줘 결국 그냥. 대가일 어. 뿐이네. 네가 쓰는 게 낫지. 식감은 날로 먹는 게 더 좋을 것 같은데. 한 팀 남았네. 근데 지배라고 나오는데 몇 킬이네? 이런- 6킬이네. 이미 5킬 했다고? 망가졌잖아. 6킬. 6킬. 재미없는 걸. 지배라고 나온다. 6킬부터. 내 와드를 한 팀 남았는데 이걸 어떻게 찾지? 585 평타? 돌았는데 이거. 찾았다. 이거 거리 조절만 잘하면 무조건 이기거든? 이미 데미지가 망가졌잖아. 너무 세서. 재미없는 걸. 이
이 숲엔 무슨 동물이 살까? 새 금지 구역이 지정되었습니다. 마지막 금지구역 생기면 와드 받고 대기 타던가. 세 개밖에 안 남았네. 이런 조준 발사. 재미없는 걸. 이렇게 럭셔리한 템이 나온다고? 이기라는 거지 이거. 킬트럭 하는 게 확실히 낫다. 뭐가 들었나? 아 버스 잘 탑니다. 너 왕기 해야지. 지금 스택 엄청 높아. 뭐가 들었나? 되게 높아 되게. 학교 쪽 한번 가보자. 이제 가다가 부시에서 있는 것만 안 당하면 될 것 같아. 그거 말고는 변수 없어. 농담이야. 야 여기 있다. 위에 항공 보급이 바로 가, 도착합니다. 간다. 바로. 있을 거야. 장싸면 이겨. 아플 것 같지? 대신 내가 부를게. 아이고. 아 이거 내가 죽으면 안 되는데. 두번 아니야. 이겼다. 연쇄 처치 나이스. 중입니다. 최종 생존자가 3명 남았습니다. 누군가가 연쇄 처치 중입니다. 아이고. 참 재미있었던 애들이 참이네. 그래도 날놀이네. 잘았네.